హలో అండి, వెల్కమ్ టు అనదర్ షార్ట్ వీడియో. ఈరోజైతే మా ఫ్రెండ్ శైలజ గారిది కిట్టి పార్టీ అనమాట. చూడండి, అందరం ఒక చోటు ఉన్నాము. అందరూ మీకు హాయ్ చెప్తున్నారు. మేమందరం ఏంటంటే వెనకాల బ్యాక్ యార్డ్కి వచ్చేసి ఇక్కడ ఏమేమి చెట్లు పెంచుతున్నారు అనేది చాలా ఇంట్రెస్ట్గా చూస్తున్నాం అనమాట. ఇక్కడ చూస్తున్నారు కదా, బీరకాయ అంటే నేతి బీరకాయ, దొండకాయ, కాకరకాయ, ఇలా ఎన్నో రకాలు ఉన్నాయండి. నాకు నచ్చి ఇప్పుడైతే షార్ట్ వీడియో తీసాను. మీకు ఇంకా నేను ఫుల్ వీడియో అప్లోడ్ చేస్తాను. ఇంకా కిట్టీలో ఏ గేమ్స్ పెట్టారు ఏంటి అనేది అన్నీ మీకు అప్లోడ్ చేస్తాను నెక్స్ట్ వీడియోలో.